안녕하세요. 오늘의 요리는 수지 조림을 만들 거예요. 수지에 소주 반 컵을 넣고 핏물을 뺍니다. 뜨거운 물을 붓고 끓여주세요. 풀고추 한 스푼, 파뿌리 반 컵, 마늘 6알 넣고 다시마를 만듭니다. 물이 끓으면 다시마을 넣고 핏물 뺀 수지를 넣어주세요. 수지를 넣고 끓기 시작하면 맛술 2스푼, 소금 1스푼, 뚜껑을 덮고 1시간 반 정도 끓였어요. 저는 그 정도 끓이니까 제 입맛에는 맞게 수지가 익었더라고요. 수지를 꺼내서 먹기 좋은 크기로 썰어 놓습니다. 너무 잘잘하게 썰지 마시고요. 조금 먹음직스럽게 썰어 놔주세요. 소기름은 제거해서 버립니다. 궁중팬에 수지를 넣고 마늘 20알, 굴소스 1스푼, 간장 2스푼을 넣고 볶아줍니다. 간장은 기호에 맞게 가감해주세요. 미리 소금을 넣고 끓인 거라서 밑간이 돼 있어서 이 정도로 해도 간이 맞더라고요. 꿀은 1스푼 못 되게 넣었고요. 꿀도 기호에 맞게 가감합니다. 청양고추 6개, 파 넣어주시고요. 후추 넣고 살짝 볶아내면은 맛있는 수지 조림 완성이에요. 제가 좋아하는 부위가 수지인데요. 수지를 갖고 간만에 조림을 만들었어요. 애들도 생일이나 뭐 명절 때는 갈비를 하는데요. 이번에는 제 생일상으로 차리는 거라서 제가 좋아하는 부위를 만들었어요. 정말 오래간만에 해서 그런지 애들도 맛있다고 너무너무 잘 먹더라고요. 저도 제가 좋아하는 부위로 만들으니까 잘 먹은 거는 물론이고요. 그리고 청양고추를 넣어가지고 했기 때문에 느끼함이 전혀 없이 매콤한 게 맛을 더해줬어요. 국내산 소고기 수지라고 해도 어느 때는 이게 좀 잡내가 나서 먹기가 좀 거북할 때가 있어요. 근데 제가 삶을 때 잡내 제거를 확실하게 해서 잡내가 전혀 없이 졸이니까 더 맛있던 것 같아요. 생일상이나 별미 요리로 좋은 수지조림 맛있게 졸여 드세요.